งานนี้ อุ๋งอิ๋งถึงกับยกขันห้าขอร้องบอสโจ งานใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล มาช้ายังดีกว่าไม่มา สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับคิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่วัดจอมมณี ตำบลมีชัย อำเภอเมือง จังหวัดหนองคาย หรือว่าบ้านจอมมณีนั่นเอง มื้ออื่น วันที่ 16 ไปบ้านนาสวรรค์ ตำบลนาสวรรค์ อำเภอเมือง จังหวัดบึงกาฬ แล้วก็วันที่ 17 18 ย้อนลงมาทางกำอุดรธานี พี่น้องอยู่ใกล้หม่องใดอย่าลืมไปให้กำลังแรงเชียร์แรงใจกันหม่องหั้นเด้อครับเด้อ หันมาว่าฮอดจอดถึงครับ เรื่องราวของหลาน้อยอุ๋งอิ๋ง เป็นที่ทราบกันดีครับ บอสโจได้ออกมาประกาศอย่างเป็นทางการ บ่ายโมงใส่เสียงเพลงใหม่ลูกสาว แฮชแท็กพบหมอหน้าฮ้าน ว่าที่เพลงฮิตอีกแล้ว พ่อโจจัดให้ ปังปังไปเลยลูก นี่แหละครับ บอสโจโพสต์แบบนี้แหละครับ โอ้ ตัวหนังสือกะสิกลับกันเด้อครับเด้อ ขออภัยพี่น้องไปเบิ่งทางเพจ ติดตามทางไอ้เพจบอสโจได้ครับ หนุ่มโจ ยมนินทร์ สาวน้อยเพชรบ้านแพง เป็นที่ทราบกันดีครับ บ่ายโมง มื้อนี้หลาน้อยอุ๋งอิ๋งมีนัด นัดกับผู้เป็นพ่อ เว้ากันเป็นที่เรียบร้อยตั้งแต่มื้อคืนที่ผ่านมาครับ เป็นภาพที่เป็นตาฮักเป็นตาแพง หลาน้อยอุ๋งอิ๋งเฮ็ดหยังครับ ฟ้อน ฟ้อนก่อนสิยกขันห้าครับ นี่เป็นภาพนี่ ภาพที่สองพ่อลูกนี่เว้ากัน พร้อมกับหยังครับ นี่แหละครับ ภาพ ยกขันห้า ยกคุห้า พี่น้องเบิ่งเป็นคุห้าหรือคุสี่ แต่หลาน้อยอุ๋งอิ๋งสมมุติขึ้นมาเป็นขันห้า เพื่อให้พ่อนี่ไปไสครับ ไปเป็นกำลังแฮงเชียร์แฮงใจ ในการอัดเพลง เข้าห้องอัดในค่ำคืน โอ้ย ในตอนบ่ายที่ผ่านมาเนาะ ในตอนบ่ายมื้อนี้ ค่ำคืนที่ผ่านมาพี่น้องก็สิเห็นความเป็นตาฮัก ความเป็นตาแพง สองพ่อลูกมาพ้อกัน พี่น้องก็สินึกย้อนไปถึงบอสโจยกขันห้า ยกขันห้าให้กับแม่น้อย ในช่วงปีแรกๆ ที่หลาน้อยอุ๋งอิ๋งเข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพง หรือสิเป็นวัดนี้ก็บ่จัก วัดที่ผ่านมานี่ เพราะว่ามื้อนั้นเนาะ ก็สิเป็นมื้อหลาน้อยอุ๋งอิ๋งได้รถตู้คันใหม่ ที่บอสโจเอารถตู้ให้เป็นครั้งแรก พี่น้องลองย้อนกลับไปเบิ่งครับ สตอรี่ เรื่องราวของหลาน้อยอุ๋งอิ๋ง เป็นที่เว้าฮอดจอดถึงของหลายๆ ผู้หลายๆ คน เป็นที่ติดตาตรึงใจอยู่ในความทรงจำของหลายๆ คน กับเหตุการณ์ที่มันเกิดขึ้นในมื้อนั้น สำหรับวัดที่หลาน้อยอุ๋งอิ๋งไปเล่นค่ำคืนที่ผ่านมา บ่ายโมงนี้ครับ พี่น้องมิตรหมอแคนแฟนหมอลำก็สิได้เห็นความเคลื่อนไหวของหลาน้อยอุ๋งอิ๋ง สิไปเข้าห้องอัดอยู่หม่องใดนั้น ติดตาม เชื่อได้เลยว่าบอสโจเพิ่นก็สิปล่อยหยังครับ ถ้าเป็นเพลงก็เป็นปล่อยเป็นทีเซอร์เนาะ เข้าห้องอัด ไปฮอดห้องอัด เพิ่นก็สิได้ถ่ายคลิปเว้าเรื่องราวให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่ง บ่ว่าจะเป็นช่องเสี่ยนนท์ เชื่อได้เลยว่าไปแน่นอน ช่องหลักช่องใหญ่อะ แล้วก็ช่องพ่อแม่อุ๋งอิ๋ง หรือว่าช่องเกาะติดหล้าน้อยอุ๋งอิ๋ง ที่หมอนอิงเป็นคนถ่าย พี่น้องก็ติดตามตอนต่อไป เป็นกำลังใจให้กับหล้าน้อยอุ๋งอิ๋ง แล้วก็ลุ้นว่าหล้าน้อยอุ๋งอิ๋งสิเข้าห้องอัดจักชั่วโมง ในการเข้าห้องอัดเทื่อนี้ เพราะว่าหยังครับ เพลงนี้ถือว่าส่งไกด์เพลงมาตั้งโดนเติบแล้ว ตั้งแต่ฤดูกาลที่แล้ว ถ้าจำบ่ผิด มีเค้าโครงมาแล้ว ตั้งแต่ฤดูกาลที่ผ่านมา ว่าหล้าน้อยอุ๋งอิ๋งนี่ จะได้ร้องเพลงนี้ สำหรับผู้แต่งอย่างอาจารย์ยุ้ย มานะศักดิ์เนาะ ผู้เรียบเรียงเสียงดนตรี นั่นก็คืออาจารย์จินนี่ ภูไทย เชื่อได้เลยว่าแฟนคลับ FC หลายผู้หลายคน เตรียมโตย้อน เตรียมโตฟ้อนกันได้เลย สำหรับหน้าฮ้านหน้าเวที สิเป็นเพลงฮิต เพลงดังอีกเพลงหนึ่ง ที่เฮ็ดให้พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำนี่ อยู่ในความทรงจำ เหมือนกับเพลงนางฟ้าหน้าฮ้าน มันมีสตอรี่ มันมีความเป็นมาเป็นไปเนาะ สำหรับนางฟ้าหน้าฮ้านในตอนนั้น ที่เกิดขึ้นอยู่ที่โคราช น่าสิเป็นปั๊มน้ำมัน ปตท. หรือหยังนี่ล่ะ อยู่ทางจักราช ที่บอสโจคิดเพลง ชื่อเพลงขึ้นมาได้ ว่าสิแต่งเพลงให้หล้าน้อยอุ๋งอิ๋งไปแนวใด หม่องนี้ก็คือกันครับ พบหมอหน้าฮ้านก็เช่นเดียวกัน มันก็สิเป็นเรื่องราวเป็นสตอรี่ของคนที่มักม่วน มักม่วน มักในการสนุกสนาน มักในการครื้นเครง ปล่อยโต รีแลกซ์ ผ่อนคลายกับการกับงานที่เครียดๆ มา บ่ได้ไปพบหมอโรงบาล แต่ว่าพบหมอลำหน้าฮ้าน มันสิเป็นมาเป็นไปจั่งใด หล้าน้อยอุ๋งอิ๋งสิร้องออกมาแนวใด ดนตรีสิเป็นแบบใด ติดตามบ่ายโมงนี้ ทราบเป็นที่แน่นอนครับ สำหรับหล้าน้อยอุ๋งอิ๋งถือว่าหยังครับ เป็นศิลปินผู้ที่เฮ็ดให้บอสโจมีรอยยิ้ม ผู้ที่เฮ็ดให้บอสโจมีความสุข แล้วเป็นผู้ที่เฮ็ดให้บอสโจมีน้ำตา เรื่องราวของสองพ่อลูก เป็นที่สนอกสนใจ สมกับเป็นพ่อลูกคู่บุญ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม